코가 일단 뒤로 넘어가서 좀 많이 불편했었는데 재채기랑 기침은 평소에 좀 없어서 원인이 약간 호미료여서 그것 때문에 왔었거든요. 잠잘 때 이게 젖히면서 자니까 뒤로 넘어가서 목에 걸리면서 이렇게 들끓으면서 기침을 막 하거든요. 그 기침하면 뭐 화장실 막 들락날락거리고 되게 불편하고 잠도 잘 못 자고 그래요. 회사 사람들이랑 같이 있다 보니까 조용할 때 막 이렇게 기침 소리가 너무 커가지고 그리고 계속 가래가 계속 나오니까 화장실 자꾸 왔다 갔다 하고 그때 좀 많이 불편했었어요. 평소에 그 아침에 좀 콧물이 있기는 한데 따뜻해졌다 기온 떨어졌을 때랑 그리고 추웠을 때 따뜻해졌을 때 그때 좀 많이 심해지는 편이었어요.